ইতারার পক্ষে গরিত ন ফাইল্লে, ইতারা যিন চাআ টিঁয়া ফুইসা যদি আঁরা দিত ন ফারি, আঁরা বলে দোষর, আর যারা টিঁয়া ফুইসা ইয়াবা বিয়া তৈয়ার গরিয়েরে তারারে দি ফারে, ইতারা বলে শ্বশুর। আঁরা বলে ইতারার পক্ষে গইল্লে হালাল, ন গইল্লে দালাল। 5ই আগস্টর ফরে এডে যে হারে অনরা ইক্কা হইল্লা গইজ্জে হই ন ফারি, জাগা টাগা দহল ন গরে অনরার এডে, হ্যাঁ? আঁরার এডে জাগা দহল ন গরে, হারন আঁরার ইক্কা একটা রোহিঙ্গা আইয়নর ফরে টিঁয়া বেশি তো, উন্দা টিঁয়া লইয়ে দে, উন্দা টিঁয়া লইয়ে দে। তো তোঁয়ারার টিঁয়া লাগে, টিঁয়া লঅ গই না। ভোট্টুন আঁরা অইন্য মিক্কা দি গই, অসুবিধা কি? তোঁয়ারার টিঁয়া লাইগ্যে দে, টিঁয়া লইয়ো তো না। আঁই ইতারারে হইলাম, তোঁয়ারা ইফতার ইন এক্কা ন গইজ্জো, ইন গইল্লে আগামীবার আঁরা ক্ষমতাত যাই ন ফারিয়ুম। সরোয়ার সাব আঁরে হদ্দে, ক্ষমতাত আঁরা আইস্যি দে, আঁই হইয়ি দে তইলে মারো গই যঅ, গরো গই। মানুষর হদিন আত্মার সম্পর্ক আছে, রক্তর সম্পর্ক চাইতে আত্মার সম্পর্ক আছে। আঁই যহন ক্লাস 6-7-অত ফরি, তহন 1978 সালত সর্বপ্রথম স্লোগান দিলাম দে আঁর শ্রদ্ধেয় মামা, আঁর মুরব্বী জনাব শাহজাহান চৌধুরীর পক্ষত্তুন ধানর ছড়া লই। এই অইতে বিএনপি গইত্যে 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 এই ফইয্যন্ত আইস্যি। এহন আঁরা এক্কান এন সমস্যাত বাইজ্জি দে। এই বিচারত যদি চাইরবার হইয়েরে মুরব্বি মানুষ, আঁরে এবার এক্কা দিয়ে না। মুরব্বি মানুষ, তুঁই এক্কা গরি রেস্ট যঅ না। হ্যাঁ? আর হদুন উইট্টো যঅ না। তুঁই এবার তোঁয়ার আফন ভাইয়রেও তো ন ছাড়ো। 96-র মাঝে দেইক্যি দে ন নে। আফন ভাইয়রেও ন ছাড়ে, ইবা কি এ দেশর কেউরে দেইবো, ছাড়িবো নে? আইয়ের দে বাড়িবার ফুয়া আইবো। সংবিধানত কোনো এইল্লা লেহা আছে নে, নেতার ফুয়া নেতা অইবো? উপযুক্ত মানুষ যে অইবো, গরিবর ফুয়া, ইবা যদি উপযুক্ত, ইবারে কিন্তু ভোট দিয়া ফরিবো। আঁরার নবী অল হাজার হাজার লক্ষ লক্ষ নবী আছে, হত দরিদ্র ফরিবারত্তুন উডি আইস্যে দে। তা আঁরা তো ইসলাম যদি মানি, আঁরাত্তুন ইন্দি বিগত দিনত্তুন শিক্ষা লওয়া ফরিবো। দুই তিন বার লেইক্কে দে কি হই ফারন না? হঅ ঘরর ফুয়া ঘরত ফিরি আইবো, ঘরর ফুয়া ঘরত ফিরি আইবো। এহন হদ্দে কিয়ো ন, আবার হদিন টিকটক দিয়েরে আঁই রাস্তার হাঁসার মাঝে ওষুধ বেচি বুলি হর। আবার হদুনে লেখে দে আঁই ডাহাইত। আঁই ডাহাইত অইলে আঁরে তিনবার ভোট দিতো ন বাজি অল। হ্যাঁ? আঁই ডাহাইত, কাল্লা ডাহাইত? যারা লুটপাটকারী, যারা সন্ত্রাসী, যারা মানুষর অধিকার হরণ গরে, যারা মানুষর অস্তিত্বরে টিকিতে ন দে, আঁই ইতারাল্লা বুলি ডাহাইত। জনাবাজি। আঁর উঅরে মামলা দিয়ে দে শাহজাহান চৌধুরী ন জানে। কিয়ল্লা ন জানে তো হই ফারন না? ও তো বয়স অইয়ে, মুরব্বি মানুষ, ও স্মরণ শক্তি হারাই ফেলাইয়ে। আজিয়া কি হইয়ে হালিয়া ইয়ান হই ন ফারে। ও গত পরশু দিন উগ্গা বক্তৃতা দিয়ে দে ফুইন্নন না? কেন হইয়ে? হদ্দে আঁই আওয়ামী লীগরে পুনর্বাসন গইজ্জুম, আঁই নির্বাচিত অইলে মধ্যবর্তী নির্বাচন গইজ্জুম। দেশ ইয়ানত ইতারারে দুঁরাইতে 16 বছর ন লাগে? তুঁই তোঁয়ার সুদ্দর ভাইয়রে ন ছাড়র দে, নির্বাচিত অইলে তুঁই মধ্যবর্তী নির্বাচন গরিবা দে না? আসলে ইবা ন অইবো দে ইয়ান টের ফাইয়ে। ও বাজি অল, তোঁয়ারা আইয়ো, এই অইতে প্রস্তুতি লই, আঁরা ইতারারে, ইতারা যহন অই যাইবো, আঁরা মধ্যবর্তী নির্বাচনল্লা আন্দোলন গইজ্জুম। এন হইবা মানুষ ডাকে দিবা ন অইবো দে ইয়ান ইবা টের ফাইয়ে। ইতারার পক্ষে গরিত ন ফাইল্লে, ইতারা যিন চাআ টিঁয়া ফুইসা যদি আঁরা দিত ন ফারি, আঁরা বলে দোসর, আর যারা টিঁয়া ফুইসা ইয়াবা বিয়া তৈয়ার গরিয়েরে তারারে দি ফারে, ইতারা বলে শ্বশুর। আঁরা বলে ইতারার পক্ষে গইল্লে হালাল, ন গইল্লে দালাল। ঝামেলা ইয়ানত ফরিয়েরে আঁই খুব কতদিন সমস্যাত আছিলাম। 5ই আগস্টর ফরে আঁই 14 বছর ফালংখালী ইউনিয়নর, 5ই আগস্টর আগে আঁই 14 বছর ফালংখালী ইউনিয়নর চেয়ারম্যান আছিলাম। এহন 14 বছর চেয়ারম্যান আছিলাম, 5ই আগস্টর আগে যা দিয়ন আছে তারারে দি ফাইজ্জি। 5ই আগস্টর ফরে এন উগ্গা দেহা গেল দে, পঙ্গপালর নান গরি ইতারার ঘরর মাঝে মানুষ যাতে আছে, যাতে আছে। আঁরার অকুলদিন যদি ডঁর কুড়াল মাছ আনে, তে কুড়াল মাছ আনে দে সউয়া, তার ওই কিছু কেরগো ফাতের তেরগো ফাতা জাফাই দি। আঁরার এডে যুন হদুনা, এইল্লা টিঁয়াওয়ালা মানুষ আছে, ইতারা বড়র গরু ইতার গিয়াত্তিন, হারাঙত্তিন উগ্গা মাছ লই আই যাগই, কেরগো ফাতা বেগ্গুন লই আই যাগই, ইতার আর ফাঁচ ছ মাছ উদ্যাত আই যাগই। বড় মাছ অইলে তো এক্কা ফুঁয়াত তোয়ার ফর বুলি মানুষে সন্দেহ গরে। এরিম্মা গরি যহন মাছ আনা শুরু দিয়ে, তো বউর উঅর জামাইলা দুগ্গা, এইল্লা উগ্গা জিনিস ন দেহন অনরা ইয়া, আঁই কিন্তু জোর গরি এইল্লা উঠি গই দে। ইতারাত্তি মানুষ আছে, জমাতত মানুষ আছে। তা কঅনর ফরও আঁই জোর গরি উঠি দে, আঁই হই দে ঠিক আছে, আঁই তোঁয়ারার ফাল্লাত এক্কা গরি জুক কমে ফাল্লা, আঁই এদ্দো যাইয়েরে ফাল্লাত জুক এক্কা বাড়াই দি। এন হই দিয়ে দে। আসলে আঁর লই ইতারার লই হনো ধরনর কমিটমেন্ট ন অইয়্যে, আঁই ইতারার পক্ষে নির্বাচন গইজ্জুম, এন হনো হতা ন অইয়্যে। তবে এক্কান হতা আছিল, ইতারা চাঁদাবাজি যদি বন্ধ ন গইল্লে, আঁই অনরার পক্ষে নির্বাচন গইজ্জুম, মঞ্চত ন উইট্টুম। আঁরার এডে 3 তারিখ যখন এক্কান মিটিং অইয়্যে, আঁরার শাহজালাল চৌধুরী রায় মিটিং যখন শেষ অই গিয়ই, আঁরা এক্কা গরি শাহজালাল চৌধুরীর লই দেহা গরি। এন হই যাইবার সমত হঠাৎ গরি আঁরে মানুষে হাঁদত লই ফেলাইয়ে, দূরত, হদ্দে তত্তু জামাত গরা ফরিবো। তো আঁই জামাত গরি। এরপর এদিন প্রায় 500-600 বিএনপির নেতাকর্মী জামাতর মিটিংঅত যোগদান গইজ্জে। এহন ইয়ান সাথে সাথে সুলতান মাহমুদ চৌধুরী উগ্গা ফতুয়া বাইর গরি দিল, হদ্দে উন তো গফুরউদ্দিন চৌধুরীর কামলা, গৃহকর্মী। ও শব্দ ব্যবহার গইজ্জে দে, গৃহকর্মী। এই মানুষগুনে ইবারে ভোট দিয়েরে উপজেলা ভাইস চেয়ারম্যান বানাইল বাজি অল। তইলে তারা হত নোংরা অইত ফারে চন, আঁরা অই গেলাম গই দে দোসর। এরপরে যাই আঁরে, আঁই হইতে আর দোসর অইলে দোসর অইয়ুম, আঁই স্বতন্ত্র নির্বাচন গইজ্জুম। ওমা, তাদের মাথা এব্বে ফঅল অই গিয়ই। কমপ্লিট ফঅল অই গিয়ই। এনে বালুখালীত্তু ফুয়া উগ্গুয়া হদ্দে ইবা অপহরণ গইজ্জে গফুরউদ্দিনে। ও আঁই মরতফুয়া মানুষ, আর উগ্গুয়া মরতফুয়া কিয়ল্লা অপহরণ গরিদ্দে? আর ইতাত্তে হনো টিয়া ফইসা আছে না, ঘর ভিটা তলানো আরেকজনর। আঁই বলে তারে অপহরণ গইল্লাম। এইল্লা উগ্গুয়া নাটক সাজাই এনে মব গরি, রোড ঘাট বন্ধ গরি দি, স্লোগান টুলোগান দি, উইট্টে যে মগরিবর পর অপহরণ অইবো, আঁর জনাব সুলতান মাহমুদ চৌধুরী এদ্দে, আঁর শাহজাহান চৌধুরীর যিবা দ্বিতীয় পুত্র রাজীব, ইতারা কিন্তু 3টা বাজে অইতে হই ফারে। ইতারা 3টা বাজে অইতে বালুখালী যাইয়েরে ইন লইয়েরে অর্গানাইজ গরের। মানে মানুষজন ডাকের, এডে আজিন না, মিছিল গরা ফরিবো। এনে ফোঁয়াতি ফোঁয়াতি অপহরণ হইয়ে দে 1 মিনিটর ভিতরে এনে মিছিল টিছিল গরি, গাড়ির টায়ার টুয়ার ফুরি, ছেদের বেদের গরি ফেলাই। 5ই আগস্টর আগে আঁর মাননীয় সাবেক সংসদ সদস্যর ফুতর বউ হনোদিন বিএনপির দেইক্কো না, হনো কিয়া দেইক্কো না? হ্যাঁ? ইবা বিএনপির বলে মহিলা দলর উপজেলা সভাপতি। ফুয়া অইয়ে দে জয়েন্ট সেক্রেটারি, কারণ ইন্দি সুলতানরে সেক্রেটারি এক্কান ন দিলে অসুবিধা অর। ইবা আন্নান দাইবই। এতল্লাই ইবারে এক্কান দিয়া ফরের, ইবারে জয়েন্ট সেক্রেটারি। ভাই ফুতরে দে কৃষক দলর সভাপতি। তই দলর ইয়ান হার, আঁর ফুয়ার ইয়ান হার, আঁর ইবা হার, উতার ইয়ান হার, ইতার বেগ্গিন যখন তোঁয়ারা লইয়ো, তোঁয়ারা লগ অইয়ো না। বিএনপি হাইজ্যাক গইজ্জে ইতারা, যারা বিএনপি গরের, ইতারা কি বুঝি গরের আঁই হইত ন ফারি। আঁরা বিএনপি গরি, বিএনপি গরিয়ুম, কিন্তু হাইজ্যাকর কারণে এডে আঁরা বিএনপি গইত্তাম। হ্যাঁ? আঁই যদি পোস্টত হনো হতা হইত ন ফারি, দল যিবা গঠন গরে, ইবা দেখো তাই যাগই, ইবার কমিটি হনো কিয়ারে ন দাহা, ন দাহা দে কিয়ল্লা হই ফারো না? ইতারা লেক্কা গরি মাতামাতি অইলে হদ্দে ইতা তো আঁর দলর কিয়ো ন। জেলার কমিটি অইয়ে 2008 সালত, যেফর রায় দিয়ে কিয়োরে ন দেহা। বুইজ্জন না? অনরা এক্কান জিনিস চন, যেদিন বাজারও, বাজার বিয়াগ্গিন বলে 5ই আগস্টর পরে ইতারে ডাকা ফরিবো। এক্কান বাজার ডাইবো, তিন্নান বাজারত্তু টিয়া তুলের আঁরার এডে। আঁরার বালুখালী বাজার ডাইক্কে নতুন অনুমোদন আইন্নি নাই, ফাঁচ্চান বাজারর রোহিঙ্গা আইস্যে মানুষ বাড়ি গিয়ই, ইয়ানল্লা ফাঁচ্চান বাজারর অনুমোদন আইন্নি। ইনত্তিন ইতারা টিয়া তুলের। আঁই হইয়ি দে ইন বন্ধ গরো, ইতারা বন্ধ ন গরের, যার হারণে বাজি আঁত্তিন এই ন্যায় ইনসাফর পক্ষে, দাঁড়িপাল্লার পক্ষে এই ভোট্টা দিবল্লা আ ফইজ্জি। আঁই অনরারে অনুরোধ, তহন ফরদিন আঁর উগ্গুয়া শোডাউন অইবো। আঁরে যারা ভালোবাসে, আঁরে ভালোবাসে দে কিন্তু লুঙ্গি ফইজ্জা মানুষ, প্যান্ট ফিন্দা মানুষ আঁরে এক্কা খুব কম ভালোবাসে। হয়তো ইয়া যারা পাঞ্জাবি টাঞ্জাবি আছে ইয়া, ইতারা ভালোবাসে। কিন্তু এই সুলতান ভাই আছে, ইন্ডিয়ার ভাই ইবা আছে, আঁর ফুয়াতি গাড়ি ফুরা মামলার আসামি অইল। আঁর ফুয়াতি যেদুন মানুষ আসামি অইয়ে, আঁই বুকত আত দি হই ফাইজ্জুম, হনো কিয়ারে আঁই উগ্গুয়া টিয়া খরচ গইত্তো ন দি। হাইকোর্টত্তিন অইতে মামলা, হাইকোর্টত্তিন অইতে মামলা জামিন লই এডে ফইজ্জন্ত আঁই মামলা শেষ গরন ফইজ্জন্ত আঁই হনো কিয়ারে একটা টিয়া খরচ গইত্তো ন দি। কিন্তু আঁরার শ্রদ্ধেয় নেতা যিবা শিবিরত্তিন হঠাৎ গরি বিএনপির উপজেলা সভাপতি অই গিয়ই, সরওয়ার জাহান চৌধুরী, তারার ফুয়াতি মামলাত যারা ফইজ্জে, 10 টিয়া ফইজ্জন্ত লইয়ে হাজির আল্লাহ হই। অয় নে নয় চন? তো এহন শোডাউন যহন গইত্তো চায়, তহন ইতারা ইবা গইত্তো চাইলে আঁর চাচা ফরিদরে ফাটাই, মাস্টার ফরিদরে ফাটাই, আঁর শোডাউন বন্ধ গইজ্জে। কিন্তু মামলা বন্ধ ন গরে। এরপরও বিএনপি গরি, বিএনপির যারা ভাইয়াইন আছে, তারা আঁরে দালাল হইবো, দালাল হইবো বুলি ডরাইয়েরে আঁই গিয়া গইল্লাম, তারার লইয়েরে বারবার, বারবার বলে গইল্লাম, আঁরে তোঁয়ারা দোসর বানাইয়ো দে ইয়ানও মাফ, চাইরগান মামলা দিয়ো মিথ্যাভাবে ইয়ানও মাফ, তোঁয়ারা আঁরে ডাহাত তিন সন্ত্রাসী লাগাই দি ধরাইয়ো দে ইয়ানও মাফ, 23 দিন জেল হাডাইয়ো ইয়ানও মাফ। আঁর জামাই কাইজুল্লা দোয়ান গইত্তো বুলি হই, আঁর জামাইর দোয়ান নান হারি লইয়ো দে ইয়ানও মাফ। তোঁয়ারাত্তিন কিন্তু এক্কান হাম গরা ফরিবো। কি? আঁই দে তোঁয়ারা ইয়া যিন আতরা, আতানি ইয়ান আল্লার ওয়াস্তে বন্ধ গরা ফরিবো। তারা আঁর লই আইজ্জা গরের, হাইল্লা গরের, ফরু গরের হই 2 তারিখ ফইয্যন্ত উগ্গা সময় দিলাম। 2 তারিখ একেবারে তারা ইন্দি ওই চাঁদার আত্তান তুলি আনিবো হইল। তারা ন ফারে, যার হারনে আঁত্তে 3 তারিখ উজিয়রে আঁই এন যাগি বাজি অল, আঁই সময় হম, আঁই বেশি কিছু ন হইয়ুম। আঁই অনরাত্তুন দুইয়ান এক্কান জিনিস জাইনতে চাই। অনরার এডে দহল কেন অইয়্যে? হ্যাঁ? অনরার এডে সাবেক সচিব আছে নে? উন উচ্চ শিক্ষিত নে? সরকার সিদ্ধান্ত লইয়্যে দে স্কুলর মাঝে গ্রাজুয়েট ব্যক্তি দিয়া ফরিবো। সভাপতি অইলে গ্রাজুয়েট লাইবো। গ্রাজুয়েট এডে ন ফাদে দিয়ে দে ফুয়ারে। 5ই আগস্টর আগে আঁর মাননীয় সাবেক সংসদ সদস্যর ফুতর বউ হনোদিন বিএনপি দেইক্যো নে, হনকিয়া দেইক্যো নে? হ্যাঁ? ইবা বিএনপির বলে মহিলা দলর উপজেলা সভাপতি। ফুয়া অইয়্যে দে জয়েন্ট সেক্রেটারি, কারণ ইন্দি সুলতানরে সেক্রেটারি এক্কান ন দিলে অসুবিধা অর। ইবা আন্নান দাইবই। এতল্লাই ইবারে এক্কান দিয়া ফরের, ইবারে জয়েন্ট সেক্রেটারি। ভাই ফুতরে দে কৃষক দলর সভাপতি। তই দলর ইয়ান হার, আঁর ফুয়ার ইয়ান হার, আঁর ইবা হার, উতার ইয়ান হার, ইতার বেগ্গিন যহন তোঁয়ারা লইয়্যো, তোঁয়ারা লগ অইয়্যে না। বিএনপি হাইজ্যাক গইজ্জে ইতারত, যারা বিএনপি গরের, ইতারা কি বুঝি গরের আঁই হইত ন ফারি। আঁরা বিএনপি গরি, বিএনপি গরিয়ুম, কিন্তু হাইজ্যাকর কারণে এডে আঁরা বিএনপি গইত্তাম? হ্যাঁ? আঁরা অই গেলাম বইতে দোসর। এরফরে যাই আঁরে, আঁই হইদ্দে আর দোসর অইলে দোসর অইয়ুম, আঁই স্বতন্ত্র নির্বাচন গইজ্জুম। ওমা, তাদের মাথা এব্বে ফঅল অই গিয়ই। কমপ্লিট ফঅল অই গিয়ই। এনে বালুখালীত্তি ফুয়া উগ্গা, হদে ইবা অপহরণ গইজ্জে গফুরুদ্দিনা। ও আঁই মরত্তুয়া মানুষ, আর উগ্গা মরত্তুয়া কিয়ল্লা অপহরণ গরিদ্দে? আর ইতাত্তে হনো টিয়া ফইসা আছে না, ঘর ভিটা তলানো আরেকজনর। আঁই বলে তারে অপহরণ গইল্লাম। এইল্লা উগ্গা নাটক সাজাই এনে মব গরি, রোড ঘাট বন্ধ গরি দি, স্লোগান তুলোগান দি, উইতে যে মগরিবর ফর অপহরণ অইবো, আঁর জনাব সুলতান মাহমুদ চৌধুরী এদ্দে, আঁর শাহজাহান চৌধুরীর যিবা দ্বিতীয় পুত্র রাজীব, ইতারা কিন্তু 3টা বাজে অইতে হই ফারে। ইতারা 3টা বাজে অইতে বালুখালী যাইয়েরে ইন লইয়েরে অর্গানাইজ গরের। মানে মানুষজন ডাকের, এডে আজিন না, মিছিল গরা ফরিবো। এনে ফোঁয়াতি ফোঁয়াতি অপহরণ হইয়্যে দে 1 মিনিটর ভিতরে এনে মিছিল টিছিল গরি, গাড়ির টায়ার টুয়ার ফুরি, ছেদের বেদের গরি ফেলাই। আঁই যদি পোস্টত হনো হতা হইত ন ফারি, দল যিবা গঠন গরে, ইবা দেহত্তা আই যাগই, ইবার কমিটি হনো কিয়ারে ন দাহা, ন দাহা দে কিয়ল্লা হই ফারো না? ইতারা লেক্কা গরি মাতামাতি অইলে হদে ইতা তো আঁর দলর কিয়ো ন। জেলার কমিটি অইয়্যে 2008 সালত, যেফর রায় দিয়ে কিয়োরে ন দেহা। বুইজ্জন না? অনরা এক্কান জিনিস চন, যেদিন বাজারো, বাজার বিয়াগ্গিন বলে 5ই আগস্টর ফরে ইতারে ডাকা ফরিবো। এক্কান বাজার ডাইবো, তিন্নান বাজারত্তে টিয়া তুলের আঁরার এডে। আঁরার বালুখালী বাজার ডাইক্যে নতুন অনুমোদন আইন্যি দে আঁই ফাঁচ্চান বাজারর, রোহিঙ্গা আইস্যে মানুষ বাড়ি গিয়ই, ইয়ানল্লা ফাঁচ্চান বাজারর অনুমোদন আইন্যি। ইনত্তিন ইতারা টিয়া তুলের। আঁই হইয়ি দে ইন বন্ধ গরো, ইতারা বন্ধ ন গরের, যার হারনে বাজি আঁত্তিন এই ন্যায় ইনসাফর ফক্কে, দাড়িপাল্লার ফক্কে এই ভোট্টা দিবল্লা আ ফইজ্জি। আঁই অনরারে অনুরোধ, 5ই আগস্টর ফরে এডে যে হারে অনরা ইক্কা হইল্লা গইজ্জে হই ন ফারি, জাগা টাগা দহল ন গরে অনরার এডে? হ্যাঁ? আঁরার এডে জাগা দহল ন গরে, হারন আঁরার ইক্কা এক্কা রোহিঙ্গা আইয়নর ফরে টিয়া বেশি তো, উন্দা টিয়া লইয়্যে দে, উন্দা টিয়া লইয়্যে দে। তো তোঁয়ারার টিয়া লাগে, টিয়া লঅ গই না। ভোট্টুন আঁরা অইন্য মিক্কা দি গই, অসুবিধা কি? তোঁয়ারার টিয়া লাইগ্যে দে, টিয়া লইয়্যো তো না। আঁই ইতারারে হইলাম, তোঁয়ারা ইত্তার ইন এক্কা ন গইজ্জো, ইন গইল্লে আগামীবার আঁরা ক্ষমতাত যাই ন ফারিয়ুম। সরোয়ার সাব আঁরে হদ্দে, হদ্দে ক্ষমতাত আঁরা আইস্যি দে, আঁই হইদ্দে তইলে মারো গই যঅ, গরো গই। তই বাজি অল, আঁই অনরারে এক্কান অনুরোধ গরির, আল্লার ওয়াস্তে, ভোট খুব দামি জিনিস, বিচার অনরারে দিয়ে দে। এই বিচারত যদি অনরা সঠিক বিচার ন গরন, এই বিচারত যদি অর্থর লোভ গরন, এই বিচারত যদি স্বজন প্রীতি গরন, এই বিচারত যদি চাইরবার হইয়েরে মুরব্বি মানুষ, আঁরে এবার এক্কা দিয়ে না, মুরব্বি মানুষ তুঁই এক্কা গরি রেস্ট যঅ না, হ্যাঁ? আর হদুনর উইট্টো দঅ না। তুঁই এব্বে তোঁয়ার আফন ভাইয়রেও তো ন ছাড়ো, 96-র মাঝে দেইক্যি দে ন নে? আফন ভাইয়রেও ন ছাড়ে, ইবা কি এ দেশর কেউরে দেইবো, ছাড়িবো নে? আইয়ের দে বাড়িবার ফুয়া আইবো। সংবিধানত হনো এইল্লা লেহা আছে নে, নেতার ফুয়া নেতা অইবো? উপযুক্ত মানুষ যে অইবো, গরিবর ফুয়া, ইবা যদি উপযুক্ত, ইবারে কিন্তু ভোট দিয়া ফরিবো। আঁরার নবী অল হাজার হাজার লক্ষ লক্ষ নবী আছে, হত দরিদ্র ফরিবারত্তিন উডি আইস্যে দে। তা আঁরা তো ইসলাম যদি মানি, আঁরাত্তিন ইন্দি বিগত দিনত্তি শিক্ষা লওয়া ফরিবো। এহন আঁরে যে কোনো জাগাত বাজি অল আক্রমণ গরিত ফারে, আঁর লাই এক্কা দোয়া গরিবান। আক্রমণ গরক, আঁই দুনিয়াত আইস্যি দেও একা, যাইয়ুম দেও একা, মারি ফেলিলে মারি ফেলিবো। এতদিন লেইক্কিল দে, আজিয়া 2 মাস 3 মাস যা দেহা যার, ইয়ার আগে তো দালাল ফালাল যা লেহন আছে লেইক্কিয়া। বছর যদি বাঁচিতে চন, 5 বছর যদি অনরার জান মাল রক্ষা গইত্তে চন, দাঁড়িপাল্লাত উগ্গা উগ্গা ভোট দিবান। আর যদি বিফদত ফইত্তে চন, এই মামলা মোকদ্দমার সম্মুখীন অন, আরেক্কান চন বাজি। আঁরে বড় মামলা দিয়ে দে শাহজাহান চৌধুরী ন জানি। কিয়ল্লা ন জানে তো হই ফারন না? ও তো বয়স অইয়ে, মুরব্বি মানুষ, ওর স্মরণ শক্তি হারাই ফেলাইয়ে। আজিয়া কি হইয়ে হালিয়া ইয়ান হইত ন ফারে। ও গত পরশু দিন উগ্গা বক্তৃতা দিয়ে দে ফুইন্নন না? কেন হইয়ে? হদ্দে আঁই আওয়ামী লীগরে পুনর্বাসন গইজ্জুম, আঁই নির্বাচিত অইলে মধ্যবর্তী নির্বাচন গইজ্জুম। দেশ ইয়ানত ইতারারে দুঁরাইতে 16 বছর ন লাগে? তুঁই তোঁয়ার সুদ্দর ভাইয়রে অদ্দো ন ছারদ্দে, নির্বাচিত অইলে তুঁই মধ্যবর্তী নির্বাচন গরিবা দে না? আসলে ইবা ন অইবো দে ইয়ান টের ফাইয়ে। ও বাজি অল, তোঁয়ারা আইয়ো, এই অইতে প্রস্তুতি লই, আঁরা ইতারারে, ইতারা যহন অই যাইবো, আঁরা মধ্যবর্তী নির্বাচনর আন্দোলন গইজ্জুম। এন হইবা মানুষ ডাকে দিবা ন অইবো দে ইয়ান ইবা টের ফাইয়ে। টের ন ফাইতে ইবা মধ্যবর্তী নির্বাচনর স্লোগান ইবা ন দিতো। পরিশেষে ভোট অইবো দে বাজি দুয়া। উগ্গা অইয়ে দে জাতীয় নির্বাচন, আর উগ্গা অইয়ে দে গণভোট। যে ভোট আঁরার মহান নেতা জিয়াউর রহমানে দিল, এরশাদ সাবে দিল, হানা ভোট। কিন্তু ইবা এই জাতীয় নির্বাচনর মাঝে দিয়া ফইজ্জে দে কিয়ল্লাই, ইয়ো বিএনপির চাপর হারনে, ইবা আগে দিবল্লা চাইল, ইতারা পরবর্তী, ইবা যহন দিয়ে, উইতারাও হদ্দে না ভোট, ইতারাও হদ্দে না ভোট, হালিও আক্রমণ গইজ্জে। গইজ্জে নে? আল্লাহর ওয়াস্তে বাজি অল, অনরাত্তিন একটা হানা ভোট আছে, হার তো যদি আন্দোলন গইজ্জে দে 5 জুলাই কিয়ল্লাই, এই যে দেশরে সংস্কার গরিবল্লাই, এই মানুষর অধিকার রক্ষা গরিবল্লাই, এই সংস্কারর পক্ষে, হাঁর পক্ষে উগ্গা ভোট দিবল্লাই বুলি আঁই অনরারে অনুরোধ গরির এবং দাঁড়িপাল্লা মার্কারে বিজয় গরিবল্লা বুলি যেন অনরা দিবান, আঁরার মা বইনরেও হই, যারে যেইল্লা ফারন বুঝাইয়েরে দাঁড়িপাল্লা বিজয় গরিবল্লা বুলি আঁই উদাত্ত আহ্বান জানাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।